བཀྲ་ཤིས་བདེ་ལེགས། 시청자 여러분, 안녕하십니까? 티베트와 달라이 라마, 티베트 중앙정부에 대한 주간 뉴스를 시작하겠습니다. 대통령 펜파 츠링은 국경 외교 전시회 개막식을 주재했습니다. 대통령은 티베트 지지자 슈베르트 실링 박사 별세에 조의를 표했습니다. 아시아 불교 평화 회의가 달라이라마 환생 제도 전속 지지 결의를 채택했습니다. 인도 내 티베트 정착촌에서 세계 보건의 날 기념 행사를 개최했습니다. 주간 동향에서 자비의 해 관련 행사 소식이 있습니다. 펜파 츠링 대통령은 4월 4일 다람살라 티베트 박물관에서 국경 외교 영국 티베트 바질 골드경 특별 전시회 개막식을 주재했습니다. 시킴 주재 영국 정무관을 역임한 골드경의 손녀 프랜시스 커틀러 씨도 함께했습니다. 이번 전시는 골드경의 저서 연꽃 속의 보석을 토대로 간체 영국 무역 대리인 임명부터 제14대 달라이라마 성화 즉위식 참석까지의 기록을 조명하며 가문이 기증한 희귀 역사 문서 두 점도 포함되어 있습니다. 이 문서들은 당시 티베트가 내정과 대외 관계에서 사실상 독립국으로 기능했음을 증명합니다. 대통령은 커틀러 씨의 기증에 감사를 표하며 17세기 초부터 이어진 서방인들의 티베트 방문 역사를 인민해방군 병합 이전 티베트의 역사적 지위를 입증하는 근거로 강조했습니다. 커틀러 씨는 하나의 삶, 세 세대, 3대에 걸친 달라이라마 성화 친견 경험을 나눴습니다. Every one of you, ལྷག་པར་དུ་ younger generations of Tibetans, the more you understand about your history, and then you will be much more capable of advocating for Tibet. If you don't know your past, then it's very difficult to talk about the present and the future. Therefore, I urge everybody to read Tibetan history, particularly Sir Basil Gaule's book, The Jewel in the Lotus, and also British officers who have served under Sir Basil Gaul, like Hugh Richardson, so, you know, Henry Ford. So there were a lot of people who were witness to Tibetan history during those times, and I think these are very, very valuable things. I myself personally have read a lot of books written by pilgrims, because the missionaries in Tibet. And that gives you a totally different dimension and understanding of Tibetan history. кар마 츠링 정보 및 국제관계부 차관과 텐진 툽ಪ್텐 티베트 박물관 관장도 이날 연설했습니다. 펜파 츠링 대통령은 중앙 티베트 행정부와 티베트 국민을 대표하여 티베트의 오랜 지지자 크리스티안 슈바르츠 실링 박사의 별세에 조의를 표했습니다. 대통령은 그를 중국과 티베트 대화의 진정한 옹호자이자 평화적 분쟁 해결에 확고한 신념을 가진 탁월한 독일 정치인으로 기록했습니다. 슈바르츠 실링 박사는 독일 연방의회 의원을 20여 년간 역임하고 연방 우편통신부 장관 및 보스니아 헤르체고비니 고위 대표 지냈습니다. 슈바르츠 실링 재단은 설립하여 티베트 지도부와 오랜 기간 협력해 왔으며 2013년 제14대 달라이라마 성화로부터 국제 티베트 운동 진실의 빛 상을 수상했습니다. 박사는 2026년 4월 6일 향년 95세의 나이로 별세했습니다. 아시아 불교 평화 회의 제16차 집행위원회는 4월 2일 인도 보드가야에서 달라이라마 성화가 2025년 7월 2일 발표한 환생 관련 성명을 만장일치로 지지했습니다. 결의문은 달라이라마 제도의 지속을 재확인하고 간덴 포장 재단만이 자기 환생자를 인정할 유일한 권한을 가지며 어떠한 정부, 단체, 개인도 이 절차에 개입할 수 없음을 강조했습니다. 또한 매년 7월 6일 승화 탄생일을 세계 자비의 날로 선포했습니다. 중앙티베트 행정부 종교문화부 둔둘 도르제 장관은 14개 회원국 대표과 함께 이번 회의에 참석했으며 4월 6일 돌란지에서 열린 제9회 비종파 토론 대회 개막식에도 특별 내빈으로 참석했습니다. 4월 7일 세계 보건의 날을 맞아 인도 내 티베트 정착촌에서 무료 의료 캠프, 마라톤, 요가, 건강검진, 환경 정화 활동 등 다채로운 기념 행사를 진행되었습니다. 올해의 주제는 건강의 상호 연결성으로 지구 환경과 모든 생명체의 건강이 불가분의 관계임을 강조했습니다. 이번 행사는 미국 국무부 남중아시아 담당국의 지원으로 운영되었습니다. 중앙티베트 행정부의 자비의 해 이니셔티브의 일환으로 각지에서 달라이라마 성화의 90번째 탄생일 기념 행사가 이어지고 있습니다. 다람살라에서는 달라이라마 성화 자선재단이 조기와라 소재 국립초등학교에서 교육용품과 체육 기자재를 전달하여 타주 출신 일용 노동자 자녀를 포함한 18명 학생에게 혜택이 돌아갔습니다. 네덜란드 림비르흐의 신트 케를라 호스 교회에서 1973년까지 거슬러 올라가는 성화와 네덜란드의 역사적 인연을 조명하는 사진 전시회가 2026년 7월 5일까지 계속됩니다. 브라질 티베트 사무소 대표 링친 갱캉은 가톨릭 교회와 불교가 사랑과 자비라는 가치를 공유한다고 개막 연설에서 강조했습니다. 강독 코톤 위원회는 1959년 3월 31일 인도 망명 이후 승하의 여정을 집중 조명하는 3일간의 사진 전시회를 개최하여 티베트 시킴 공동체와 일반 시민 및 관광객들에게 승하의 평화와 자비 메시지를 알렸습니다. 저희가 준비한 뉴스는 여기까지입니다. 고맙습니다.